ఒకవేళ మీ ఇంట్లో ఈ 2 కాఫ్ సిరప్లు ఉంటే గనుక చిన్నపిల్లలకి దొరకకుండా వెంటనే బద్దలు కొట్టేసేయండి. గుజరాత్ లో మ్యానుఫ్యాక్చర్ అయిన ఈ 2 కాఫ్ సిరప్ ని మన తెలంగాణ గవర్నమెంట్ కూడా బ్యాన్ చేసేసింది. రీలైఫ్ ఇంకా రెసిపీ ఫ్రెష్ టిఆర్ అనే 2 కాఫ్ సిరప్స్ అయితే తెలంగాణ బ్యాన్ చేసేసింది. మెడికల్ షాప్ లో అయితే ఇవి దొరకవు. ఒకవేళ ఇంతకు ముందే బై చేసి ఇంట్లో ఉంటే గనుక తీసుకెళ్లి బయటపడేయండి. నాదొక చిన్న సజెషన్ అండి, కొద్ది రోజులు పెద్దవాళ్ళు కానీ చిన్నవాళ్ళు కానీ కాఫ్ సిరప్ వాడకండి. వీలైతే హోమ్ రెమెడీస్ ఏమన్నా ట్రై చేయండి. వెంటనే ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కి షేర్ చేయండి. వాళ్ళ ఇంట్లో చిన్న పిల్లలు ఉంటే యూజ్ అవుతుంది కదా.